चंदा है तू, मेरा सूरज है तू। ओ मेरी आंखों का तारा है तू, जीती हूँ मैं बस तुझे देख के। इस टूटे दिल का सहारा है तू, चंदा है तू, मेरा सूरज है तू। तू खेले खेल कहीं, मेरा खिलौना है तू। तू खेले खेल कहीं, मेरा खिलौना है तू। जिससे बंधी हर आशाएं मेरी, मेरा वो सपनों सलोना है तू। नन्ना सा है कितना सुंदर है तू, प्यारा छोटा सा है कितना प्यारा है तू। चंदा है तू, मेरा सूरज है तू। टिंटू पक्षी वशो अमाके नमाके काके बेशी भालो वशो আমাকে আমাকে হাত কই হাত কই হাত কই নাকু নাকু বেশি ভালোবাসো কাকে? আমাকে? আমাকে না মাকে? এখন তো এখানে মা নেই, এখন সত্যি কথা বলো তো, কাকে বেশি ভালোবাসো? হ্যাঁ, এ মা নেই বলছি, ওই রান্নাঘরের দিক তাকাচ্ছে ও মা। আমি বলছি কি, এখন তো এখানে মা নেই, সত্যি কথা বলো তো, কাকে বেশি ভালোবাসো? ওই দেখো কোন দিক তাকায় আছে, মা রান্নাঘরে মার দিকে তাকায় আছে। আচ্ছা এখন তো মা এখানে নেই, অশেষের ঘরে গেছে, তাহলে এখন সত্যি কথাটা বলো তো, কাকে বেশি ভালোবাসো, আমাকে না মাকে? আমাকে আমাকে তুমি কাকে বেশি ভালোবাসো সত্যি কথা বলো, আমাকে না মাকে? আমাকে? ও বাবা, থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ। নাকুটে এরকম একটা পুচু পুচু দিতাম, এইরকম ধরে নাকুটা একটা এরকম টুম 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 দিতাম।